안녕하세요. 연애 무엇을 준비 중인 헤드입니다. 이응 할 거임. 비웃지 마라. 연애 보고실이 뭐 어때서? 잘 가라. 쟤 왠지 모르게 따라하는 것 같은데. 나간다고 하면 바로 다음 날에 내가 말한 내용 아닌 제목이 똑같단 말이지? 기분 탓인가? 뭐하고 왔어? 근데 그렇게 빨리 와? 아 그래? 무슨 문제 떴다. 뭐지? 유튜브에서 뜬 거네? 아니 뜬금없이 왜 딴 말을 해? 조금만 기다려. 영상 제목 좀 보게. 야 미안한데 내가 더 고음 높아. 아니 근데 왜 계속 유튜브 못 보게 막는 건데 무슨 비밀이라도 있니? 너도 나랑 장난해? 아니 연애보고실을 올린다고 하니까 비꼬는 애가 갑자기 나가서 연애보고실을 올려? 아니 너 나랑 한판 싸우고 싶어서 그러는 거냐? 설마 알면서도 영상 올린 거니? 야 또 갑자기 펜트하우스? 말 돌리려고 펜트하우스가 재밌냐? 어떤 신이 재밌냐? 이러는 거냐? 나? 인성 같다. 근데 뭐? 질 것 같아서 따라하는 건가? 그래, 질 것 같으면 말을 해. 응? 난 목소리가 못생겼지만 넌 목소리가 썩은 것 같은데? 또 너 반방이고 처분할게. 인생 그렇게 살지 마. 잘 가. 여러분 저 큰일 났어요. 아니 제가요 이거 부모님 몰래 하거든요. 근데 옛날에 본 게 어떤 집에 들어갔었어요. 근데 엄빠가 계속 가고 카톡 나가라고 해서 나가고 있는데 이게 이제 생각해보니까 모음으로 했으면 됐었는데 또 프사주를 만들었는데 그 옛날 직원들에게 좀 미안해서 이 영상을 보고 있을 수 없는 니은 언니 어떻게 편집하기 귀찮아요. 난 N팁인데? 근데 그건 왜? 응? 하하 조금 당황스럽다. 그건 아마도 신께서 날 N팁으로 태어나게 해주신 건 아닐까? 아니 왜 그래 오늘따라. 너 원래는 다정하잖아. 또 너 재수없단 말 1도 안 하면서 혹시 찌찌 한킴범인가? 카톡 해봐야지. 실시간에 안 들어가서 곤란하다고? 안돼 킹범. 일단 정확하지는 않아서 어쩔 수 없고. 혹시 킹범이니? 맞잖아. 어때? 왜 그러시죠? 왜 점점점점이라고 하시죠? 네. 그런데 신고하면 그 마음이 달라질 것 같은데. 죄송한데 진짜로 신고할 수 있어요.
이제 계정이 다음날 돌아올 테니까 안심하라고 전해야지. 뭐 할까요? 끝말잇기요? 네, 좋아요. 지금 화자성 빨리 끝내죠. 강력 이제 생각이 안 날걸요, 체리님. 키키히. 아, 여러분 있잖아요. 아까 무슨 문자 떴는데 현재 시간은 50NMB가 내린다고 하네요. 근데 걱정되는 게 아빠가 밖에 계셔요. 네, 그냥 걱정돼서 말하는 거예요. 아직 5분밖에 안 채워져 있어요. 아, 제가 빨리 끝내고 싶지만 8분으로 영상 만들기로 했기 때문에. 근데 오늘 액자에 왜 보라색이 많을까요? 왜냐하면 제가 보라색을 좋아하기 때문이에요. 히히. 아까부터 왜 쓸데없는 이야기만 하냐고요? 몰라요. 벌써 시작합니다. 그건 저도 모르겠어요. 제가 제대로 영상을 올린 것도 아니고 계속하면 괜찮아지겠죠? 아니에요? 꾸준히 영상 올리면 올라갈 수 있는데 왜 그런 말씀을 하세요? 아니, 저도 다른 분들이랑 똑같이 노력하면 성공할 수 있어요. 또 윤차님은 그런 성격으로 1,000명이나 됐나요? 님 시청자들은 님의 성격을 아시나요? 윤차라는 분이란 걸 모르시면 제가 뭐 말해드릴 수도 있고. 네, 그 말은 적용 영상 올린다는 거죠. 적용 영상 올리러 가볼게요. 여러분들 빠이.